ให้ปะพี่น้องเนาะ เสียให้ปะกัน แต่ว่าเอาขอเว้าตรงๆเลยว่าเพิ่นน่ะฮักกันมาเป็นปีหนึ่ง แม่น เอื้อยมดน่ะมาผิดพลาดในตอนนี้ แม่น ตอนที่เอื้อยแบบว่าลงทุนอันนี้บ่ได้ ผู้ใหญ่เพิ่นส่งมา ถ้าใจเฮาเนี่ยอยากให้อ้ายจ้อยก็ให้โอกาสลาว ให้โอกาสลาว ถ้าลาวเปลี่ยนบ่ได้เทื่อที่สอง เทื่อที่อันนั้นพุ้นเฮาจั่งว่ากันอีกที เพราะว่าคนเฮาน่ะมันต้องได้รับโอกาส ขนาดชาวใบ ช่ำสิด่าพวกทีมงานนี่พี่น้องเนาะ เฮายังให้โอกาสเพิ่นก็ได้ปรับตัว เพิ่นยังเป็น จนสิเป็นคนดีล่ะ พ่อจ้อยลาวไปไสเนาะ บ่เฮิงนะ ลาวไปซื้อน็อตซื้อแหนบ เอื้อยขอโตเข้าห้องน้ำก่อนได้บ่ โดย โดย ไป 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 เอาล่ะพี่น้องเนาะ เอ้า คนน้องเพชร ไปนำอันพ่อจ้อยให้ดูหาลาวไป เอ้า สบายดี เพิ่นข้อยก็ถาม เจ้ามาจักโมงคือ ฮะ เจ้ามาจักโมง ข้อยก็มาพร้อมกันกับเจ้านี่แหละ บ่ดอก อันหนึ่งมาก่อนเจ้าหน่อยหนึ่ง แล้วก็พอดีเจ้าตามมา บ่ แม่นบ่ แม่นเด้ บ่ได้โดนปานใด ฝากติดตามบ่าวโอลิแหน่เด้อพี่น้องเบิดสุผู้สุคน โมงจะมาฮอดนี่ เริ่มต้นออกมานี่ ประมาณ 9 โมงแลงเนาะ 9 โมงแลงของกลางคืนน่ะละ มาฮอดนี่ 12 โมง ได้ ได้ เอาเบิ่งข้อยทับเด้อบาดนะ ข้อยทับก่อน 9 โมง มาฮอดเที่ยงคืนเนาะ โดย แสดงว่าเจ้านี่เมือแล้วอดบ่ลนทนบ่ไหวแม่นบ่ นอนบ่หลับเลยบ่ อันนี้นี่คือพลังแห่งความฮักเนาะ แม่น พลังจิตแห่งความฮัก ข้อยว่าเจ้านะ เห็นเอฟซีคอมเมนต์ว่าคือสาวใบ สาวใบ ลาวบ่ทำสาวใบเนาะ ลาวเมาเหล้าซื่อๆ เมาเหล้า สาวใบน่ะลาวเสียสติย้อนลาวได้ลูกนะ มันคนละเคสกันเนาะพ่อแพทย์ แม่น อันนี้ก็บ่อยากให้เอฟซี ทางว่าจั่งใด ทางบ่าวบอสบ่าวดีสิเมือนำเอื้อยมดอยู่บ่มื้อนี้ ยังบ่ทันว่าบ่ อย่าพา บางเทื่อลาวอาจสิพักผ่อนอยู่นี่คืนหนึ่งก็มี ลาวมาแล้วให้ลาวพักผ่อนก่อน ให้ปรับความเข้าใจกันก่อน โดย ฟื้นฟาบกันก่อนเนาะเอื้อย แต่มาเช้านี้ก็เอื้อยไปแจ้งเจ๊เนาะ เจ้าของห้อง เพิ่นแจ้งเบิดแล้ว เพิ่นว่าสิกลับมื้อนี้นะ ก็ อย่าแล้ว เฮาเช่าไว้เป็นเดือน 2 เดือนพุ้น เพิ่นน่ะคืนเงิน เพราะว่าเอื้อยมดน่ะจ่ายไป 2 เดือนเนาะ คืนแล้ว แต่ว่าเฮาบ่ได้แจ้งล่วงหน้า เพิ่นสิคืนเงิน โดย เพิ่นก็คืนมาแต่ 600,000 เนาะ คืนมาแต่ 600,000 เอาเดือนตอนที่บ่ได้อยู่ แต่อันนี้ฮะ เอื้อยมดมาอยู่วันที่ 3 เนาะ แม่น มาจ่ายเงินค่าห้องค่าหยังวันที่ 3 แต่เพิ่นก็ ก็ถืกแล้วเพิ่น พ่อจ้อยเป็นคนไปเอาเนาะ แล้วก็พ่อจ้อยซื้ออันโช้ครถน่ะ 100,000 ก็ได้แต่ 500,000 เนาะ เออ เหลือ 500,000 เนาะ โดย เงินเดือน โดย 500,000 นี่แหละชีวิตของ เบิ่งก่อน พ่อจ้อย สิเมืออยู่น่ะ เมืออยู่สิปลุกตูบอยู่บ่ ก็อยากปลุกตูบอยู่ หรือว่าขอเตียงของอ้ายแล้วไปนอนก่อน แล้วก็ โอ้ ผ้าบาดปลุกเอา แม่น โอ้ อยู่ไปนั่นก็ได้ เพราะว่าเฮา เพราะเอื้อยยังบ่มีทุนหลายเนาะ เอื้อยยังบ่มี เอื้อยเบิดโตเลย ก็มีแต่เงินที่อันนี้ก็สิเติมรถ เติมค่าน้ำมัน แล้วก็แล่นเมือเก็บของเก็บเครื่องหยังแนวนี้ เอื้อยยังบ่มีหยัง แต่ก็ไปขออ้ายกับเอื้อยอันนั้นเนาะ เออ ซ้ำๆ ก็ยังบ่มีเงิน เด้อ เจ้าอยู่ได้เด้อเนาะ เด้อคือกัน เด้อ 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 บอกไปคืออัพโหลด นี่แหละพี่น้องเอ้ยเนาะ เด้อแล้ว ชีวิตของเอื้อยมด ดีใจ เรื่องหนึ่งก็คือพ่อจ้อยมีความสุขที่เห็นเมียลาวเปลี่ยน ลาวก็ได้คืนนำเมีย แม่น ๆ เนาะ แม่น เพราะว่าลาวน่ะสิเว้าว่าบ่มักเอื้อยมดก็เว้าบ่ได้ มักก็เว้าบ่ได้ เพราะว่าพ่อจ้อย ข้อยยังสิคุยกับพ่อจ้อยแบบอีหลีอีหลออยู่ เพราะว่าลาวฮักกันมาปีหนึ่ง แม่น หลังจากที่ซุมเฮาเข้ามาแล้ว แล้วลาวเมา เมาแล้วล่ะ เฮ็ดให้ลาวนี่ อาจสิจักหน่อยเอฟซีสิหาว่าเฮานี่มาเฮ็ดให้ลาวแตกแยกได้เนาะ พ่อน้องแพทย์ แม่น บ่ได้ได้ตัวนะ ก็คือเอื้อยมดอยากอธิบายเนาะอันนี้ อธิบายนะ การที่ว่าบ่แม่นว่าเจ้ามาถ่ายทำอันนั้นอันนี้ แล้วก็สร้างข้อค้าข้อขาย แต่เอื้อยผิดหวังซ้ำสองมื้อ เอื้อยยังบอกเลยเด้ สมัยกี้ เป็น เอื้อยดีมากับลาวตลอดนั่นแหละนะ ยอดที่เขาเด้ ยังอยู่ แบบเอื้อยนะ แต่คือบ่บอกให้ อันนี้ก็ ไปเปิดประตูให้ ซุมเฮาพยายามซ่อยเจ้าเอ้ย บ่ได้แม่นได้ว่าซุมเฮาเฮ็ดให้เจ้าแตกแยกเนาะ โดย เฮาพยายามซ่อย แต่ว่าเฮาทีมงานซุมเฮาซ่อยแล้วบัดเจ้าผัด ไปใช้น่ะ นั้น เอาเงินไปลงครัวแล้วเฮ็ดให้ทางพ่อจ้อยน่ะผิดหวังเอง แม่น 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 นะ มีแต่ว่าเริ่มต้นชีวิตใหม่ แม่น เริ่มต้นชีวิตใหม่ เอาเมืออยู่นำกัน เพิ่นทั้งลุงทั้งป้าทั้งนั้นกะให้เอาเมืออยู่บ่ เพิ่นให้อภัยเด้ เพิ่นให้อภัยบ่ เพิ่นให้ เมืออยู่ เพิ่นสิให้อยู่บ่อนใกล้เฮือนเพิ่นน่ะบ่ แม่น กะดินของเอื้อย ดินดอนตอนหญ้าอยู่นานนี่ นี่ก็เป็นของเอื้อยเด้จ้ะ ให้ไปปลูกตูบน้อยอยู่ เพราะว่าผัวเจ้ายังอันเลี้ยงเบิ่งเจ้าบ่ได้ แล้วก็ยังบ่มีฮีตมีคอง ขึ้นเฮือนพ่อเฮือนแม่บ่ได้ เพราะว่าถ้าเจ้านะ ที่ตอนนั้นเป็นที่ลาวเทิงบ่ เป็นลาวเทิง เป็นลาวเฮาธรรมดา ลาวลุ่มนี่แหละ แต่ว่าขึ้นบ่ได้ แต่มันก็มีแบบว่า ฮีตคองประเพณี ฮีตคองแบบว่าขึ้นไปแล้วมันเป็นอะไร เอื้อยก็บ่ฮู้เนาะ แบบว่ามันผิดฮีตผิดคองอันนี้ซะ ขึ้นเฮือนขึ้นซานน่ะ ผีท้วง ผีถามอีหยังแนวนี้ ย้านผีท้วงถามกิน แม่น มันต้องมีหมู แล้วก็เงินคันคออันนั้นได้ อย่าเว้าง่ายๆซะ ต้องมีคันคอแม่นบ่ จั่งอยู่เฮือนได้ โดย ถ้าพ่อจ้อยมีคันคอนี่อยู่ได้เนาะ โดย ถือว่า ถ้ามีเงินมีคำนี่ก็ขอแพงกว่าทางนั้น โดย คันคอนี่ก็เงิน 3 ล้านเนาะ หมูตัวหนึ่งอะนะ พอนำไผน่ะ เอา แล้วแต่ตัดสินใจ ถ้าเจ้าตัดสินใจเองตัวนี้นะ เนาะ เพราะว่ามันอยู่ที่พระเจ้าสองคน เรื่องผู้หลักผู้ใหญ่เพิ่นสิช่วยก็เรื่องของเพิ่นน่ะ เพิ่นอยากช่วยเพิ่นก็ช่วย แล้วแต่เพิ่นสิตนเนาะ บ่าวบอส แม่น เฮาสิไปว่าซั่นว่าซี่บ่ได้นะ เรื่องความฮักความมักกันนี่มันขึ้นอยู่กับเจ้าสองคนเอ้ยหมดเอ้ย โดย เพราะว่าบ่มีไผบังคับ แม่นบ่ เนาะ แม่นบ่ เอ้ยหมด โดย ถือว่าเจ้ามาม่านี่ กินหยังแน่แล้วมื้อนี้ นี่บ่ นมนี่บ่ โดย ว่าละบ่ฮู้ข่าวเลยว่าเจ้ามา คืนนี้เนาะ คันแม่นฮู้ก็มาเบิ่งแล้วเนาะ บ่ฮู้ข่าวกันแน่ บ่โทรบอกเจ้าบ่ บ่ ก็เพราะว่ามันดึกอะเนาะ ก็คิดว่าสิรบกวนแนวนั้นแนวนี้ เพราะว่าเอื้อยมาก็ 12 โมงกลางคืนแล้ว โอ้ บ่โทรบอก ข่าว ก็บ่โทร แล้วก็โทรแจ้งบ่าวเวียงมาเช้านี่ว่า เออ เขามาอันเอื้อยอ้าย โทรแจ้งวานนี่ โดย โทรแจ้งมาเช้านี้ อ๋อ แจ้งบ่าวเวียง บ่าวเวียงบอกว่าสิเข้ามา 8 โมงว่ะ ก็เพิ่นออกคลิปอยู่เด้ เอื้อยโทรไปแจ้งอะ เพิ่นเอาคลิปออกอยู่เช้านี้ โดย ว่าสิแจ้งข้อยแหน่ เจ้าก็ได้ ข้อยก็ไปรับไปส่งเจ้าเนาะ แม่น เอื้อยก็อยากแจ้งเลยว่ามันดึกแล้วนะบ่าวบอส ทาง FC บางท่านเพิ่นก็เชียร์ให้ปะพี่น้องเนาะ เชียร์ให้ปะกัน แต่ว่าเฮาขอเว้าตรงๆเลยว่า เพิ่นน่ะฮักกันมาเป็นปีหนึ่ง แม่ เอื้อยมดน่ะมาผิดพลาดในตอนนี้ แม่น ตอนที่เอื้อยแบบว่าลงทุนอันนี้บ่ได้ ผู้ใหญ่เพิ่นส่งมา ถ้าใจเฮาเนี่ย อยากให้อาจอยก็ให้โอกาสลาว ให้โอกาสลาว ถ้าลาวเปลี่ยนบ่ได้เทื่อที่สอง เทื่อที่อันนั้นพุ้น เฮาจั่งว่ากันอีกที เพราะว่าคนเฮาน่ะมันต้องได้รับโอกาส ขนาดชาวใบ ช่ำสิด่าพวกทีมงานนี่พี่น้องเนาะ เฮายังให้โอกาสเพิ่นจนได้ปรับตัว เพิ่นยังเป็น จนสิเป็นคนดีล่ะ พ่อจ้อย พ่อจ้อยลาวไปไสเนาะ บ่เฮิงนะ ลาวไปซื้อน็อตซื้อ เอื้อย เอื้อยขอโตเข้าห้องน้ำก่อนได้บ่ โดย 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 ไป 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 เอาล่ะพี่น้องเนาะ เอ้า คนน้องเพชร ไปนำอันพ่อจ้อยให้ดูหาลาวไป เอ้า สบายดี เพิ่งเปิดไปนะ จะมาจักโมงคือ ฮะ จะมาจักโมง ข้อยก็มาพร้อมกันกับเจ้านี่แหละ บ่ดอก อันหนึ่งมาก่อนเจ้าหน่อยหนึ่ง แล้วก็พอดีเจ้าตามมา บ่ แม่นบ่ แม่นเด้ บ่ได้โดนปานใด เดี๋ยวบ่าวเวียงชัยมาละ แม่น ไปถามเพิ่นดู เพิ่นได้ข่าวเอื้อยมุดโทรบอกเด้ แต่เช้าบ่ แต่เช้าเลย แต่เลิกเลย ข้อยมาจ๊ะเอ๋ แล้วพอดีเห็นลาวอยู่สองคนมานี่ ข้อยก็ตกใจคือกัน มาส่งวานนี้ จักเฮ็ดแนวใดแล้วบัดนี้ พ่อจ้อยเดี๋ยวนี้ลาวเปิดเผยความจริงแล้ว ลาวว่าลาวสิกลับไปอยู่นำเมีย ลาวว่าให้โอกาสเมีย อย่างโลกคนเฮา ต้องให้โอกาสกันบ่ ไผสิให้ผู้อื่นตัด สิน ลาวเข้าไปห้องน้ำได้เมียเจ้านะ พ่อจ้อยเอ้ย เพิ่นน่ะ บ่าวบอสอึ้งเลยบ่ อึ้งเลยพี่น้องเอ้ย อึ้งแน่นี่ ลาวเปลี่ยนโชคใหม่นี่ ลาวสิขี่ไปดงเห็นเด้ ไปดงเห็น พี่น้องเอ้ย เรื่องนี้มันก็บังคับกันบ่ได้ เออเนาะ เขาเว้าให้ฟังจักเล็กจักน้อยพี่น้องเอ้ย อันนี้ก็มันแล้วแต่การตัดสินใจของชีวิตคู่เขาพี่น้องเอ้ย เฮาสิบังคับเขาบ่ได้ เพราะว่าบังคับให้เลิกกัน มันยังสิเป็นบาป บ่แม่นว่าบ่อยากให้คนฮักแพงกันพี่น้องเอ้ย ก็คือ FC รักต่างเลิกเลย เลิกเลย แต่ว่าชีวิตของเขาก็อยู่ด้วยกัน มาแต่เช้านี้ทีมงาน สบายดี เบาหลีมาแล้วเห็นพ่อแพทย์ละลวงอยู่ บ่ แม่น มาแต่เลิกก็ดี พ่อแพทย์แฮงมาเดิกกว่าหมู่ เออ เด้อ บ่าวเวียงอันกำลังฮู้บ่ว่าอันเอื้อยหมดมา แม่นมาแล้ว เพิ่นบ่ได้โทรบอกคืนนี้เนาะ เออ ไปดีเด้อ เนาะ บ่าวเวียงชัยมาฮอดแล้วบ่ เวียงชัยมาฮอดแล้ว ฮอดแล้ว ข้อยก็หากะฮอดคือกัน บ่ แม่น พ่อแพทย์มาเลย พ่อแพทย์ละลวงอยู่ โอ้ย ละลวงเด้อเนาะ พ่อแพทย์นี่ เพิ่นเข้าห้องน้ำ FC ยังว่าอยู่เรื่องแบบนี้ต้องพ่อแพทย์น้อย เออ รับผิดชอบเคสแบบนี้ เออ สบายดีเพิ่นก้อย ยังจำมาอยู่ยาสูบนะ ว่าสิให้ยานี่ เออ มานั่ง มานั่ง มันเหลื่อมตาได้นะ ได้มานั่งคุยกัน พูดคนนะ โอ้ ทั้งเก่า โอ้ ทั้งศาลพระภูมิ โอ้ มันเบื้องตอนเช้าเนาะ แม่น ต้องไปนั่งทั้งศาลคือเก่านะ มันจั่งบ่เหลื่อม บ่แม่นหยังดอก มีบ่นั่งพร้อม มันก็บ่ได้ว่าหยัง ศาลนี่ก็ได้ ขอจอยกันไปเนาะ ถือว่านั่งนั่นแหละ นี่เด้อ ท่านศาล เอ้า เนาะ ง่ายๆ ใส่นี่ได้เลย อยู่ปังๆ นะศาลเด้อ บ่าวเวียงชัยเป็นหยังคือปากมือมึง เป็นแต่วานนี่ ยังบ่อยากบ่ แล้วก็เมือได้เมื่อวานนี่เนาะ บ่าวบอส แม่นๆ ต้องถามเราเลยก็แล้วกัน บ่าวบอส บ่าวบอส แม่นบ่ แม่นค่อยขอเข้ากล้องก็ได้ เอ้ย บ่จ้อยเอ้ย เอ้า สิเฮ็ดหยัง คิดแนวใดก็ตัดสินใจให้คักๆ บาดนะ เพราะว่าชีวิตก็ชีวิตเจ้า ได้ บ่จ้อยเอ้ย เจ้าเลือกคักๆ ว่าอันใดมันควร อันใดบ่ควร บาด ในเมื่อเจ้าถามใจตัวเองเนาะว่า เออ เฮายังมักอยู่ เจ้าก็คืน คันว่าบ่มักอยู่ เฮาก็บ่ไปนำ แนวใดก็บ่ไป สิเมืออยู่พุ้นก็แล้วแต่เจ้านะ เจ้าตัดสินใจแบบใด ข้อที่เจ้าตัดสินใจ สินใจครับ คือว่า แล้วคือเพิ่นมามอบให้คืนนี่แหละ อ๋อ สุดแล้วแต่เจ้า เพิ่นว่า อย่าบอกเอา เฮ็ดแนวใด เพิ่นว่าให้เจ้าเบิ่งเอา เพิ่นเว้า แล้วข้อยก็เว้าอยู่ว่า เบิ่งก็เบิ่งอยู่ คันว่าเบิ่งก็ให้ออกมาอยู่คือแนวนี้แล้วแม่น ข้อยบ่ฮับ ข้อยว่า คันว่าทั้งป้าทั้งลุงพร้อมว่า ข้อยอยากเอาลาวหั้นเมืออยู่ทางบ้านลาว บ้านชุมป้าชุมลุงแหละ ชุมป้าชุมลุงสิว่าแนวใด มันจั่งได้เบิ่งนำกัน เป็นหยัง เป็นหยังก็ได้ เจ้าล่ะสิเมืออยู่พุ้นความหมายนะ เพิ่นก็ว่าเมืออยู่ก็เมือ เพิ่นว่า แล้วล่ะมีเฮือน มีที่พักให้เจ้าอยู่บ่ เมืออยู่พุ้น มันก็อยู่ในแบบสิได้อยู่ในข้างเฮือนป้าแหละ มันตูบน้อยนั่นแหละ ในเถียงในหยังนั่นแหละ อ่ะ แนวใดที่ตัวเองมีความสุข และทำลงไป ก็คือลาวว่าสิขอโอกาส ก็ทางข้อยก็เชียร์ให้เจ้านะให้โอกาสลาวซะก่อน เพราะว่าลาวหากะผิดครั้งหนึ่งครั้งเดียว ผัวเมียกันนี่ผิดเทื่อเดียวนี่บ่มีวันเลิกดอก บ่ว่าคู่ใด มันต้องมีแนวผิดใจ แนวผิดพลาด คืออยู่นำกันมาเป็นปีปลายนี่ แม่นบ่ หาก็เป็นเทื่อเดียวเท่านั้นนี่ แม่น กำลังเป็นเทื่อเดียว อันนี้อยู่นำกันมาปีปลาย ก็บ่ได้มีว่าสิเมาสิหยังบ่ เป็นคนปกติ เว้าดี นิสัยดี คือพวกบ่าวมาถ่ายแต่เก่าหั่นแหละ ก็บ่ได้เป็นคนคือแบบที่เห็นผ่านมาหว่าง 4-5 มื้อขึ้นมานี่ แม่น ก็เป็นคนอ่อนน้อมอยู่ เนาะ มีแต่ว่าพ่อจ้อยตั้งมกตั้งใจเด้อบาดนี้พ่อจ้อยเอ้ย เนาะพ่อแพทย์ แม่น เอาพี่น้องเอ้ย โอ้ มาคุยกันอยู่ที่ศาลพระภูมิเนาะ อ้ายจ้อยเนาะ สบายดีเด้อ น้องอ้อยเนาะ เอา ที่เพิ่นมาฟังเรื่องราวนำกัน เป็นจั่งใด มาอยู่เฮือนเพิ่นเด้นี่ เพิ่นปกปักรักษาแถวนี้เนาะ เอ้า ตัดสินใจคักแล้วเนาะ พ่อจ้อยเนาะ สิเมืออยู่บ้านเมีย แม่น มันจั่งอยู่ใกล้หูตาผู้ใหญ่เพิ่น สิใกล้หูตาของพ่อของแม่ของเอื้อยมุด แม่น เนาะ ถ้าว่าผิดพลาดอีหยังมากะจั่งสิ เพิ่นจั่งสิว่าเฮาบ่ได้ แม่น เนาะ ถ้าอยู่บ่ได้กะต้องแยกทางกันเนาะ แม่น ถ้าว่าในเมื่อถ้าลาวเปลี่ยนบ่ได้เนาะ ถ้าลาวเปลี่ยนได้กะตามที่เจ้าขอ ตามที่เจ้าเว้ากะได้เนาะ ก็ถือว่าอยู่กันไปยาวหั่นนะพี่น้องเอ้ย ก็คือพ่อจ้อยอยากให้เปลี่ยนก็คือซอยกัน สมมุติว่าเวียกบ้านการเฮือน นึ่งข้าวนึ่งน้ำก็อยากให้ซอยกัน แล้วก็อยากให้เปลี่ยนนิสัยหั่นแหละ ซอยกันทำมาหากิน แล้วเพิ่นฮับ เพิ่นเด้ เพิ่นว่าเพิ่นสิเปลี่ยนเบิด เออ โดย โดย เพิ่นฮับเบิดว่าสิเปลี่ยน แม่น โดย เอ้า ผู้ใดมาจูดเงินทิ้งนะ เงินยา เงินขนม ไปนั่งเพราะนำกันโลดกับเมียยันไป เงินขนม ให้บ่าวเวียง นั่งได้บ่ อ่ะ เนาะ นั่งนำกันให้บ่าวเวียงชัยถาม เป็นจั่งใดพี่น้องเนาะ นั่งนำกันบ่บัดนี้ แม่น ทีเดียว สบายดีเด้อทุกคนเด้อ ก่อนอื่น เป็นอะไร ฮะ รู้สึกแล้วบ่ โดย รู้สึกว่าเจ้าของผิดอยู่บ่ ยอมรับว่าเจ้าของผิด คิดบ่ทันเนาะ การที่เอื้อยแบบเห็นผู้ใหญ่ใจดีเพิ่นส่งเงินก้อนนี้ก้อนนั้น ลงทุนอิหยังก็บ่ได้ เอื้อยก็ผิดพลาดไปหน่อยหนึ่ง แล้วเอื้อยมีแต่ความคิดความเครียดเนาะ เอื้อยจักนอนหลับ เอื้อยนอนบ่หลับจักคืน ตั้งแต่ลงทุนอันนี้มาก็บ่ได้ อันนั้นมาก็บ่ได้ เฮ็ดให้ผู้ใหญ่เพิ่นผิดหวังเนาะ แล้วก็ลงทางผิดก็เอาเบียร์มาเข้าปาก แล้วก็อยากให้นอนหลับ แต่ว่าเอื้อยคิด คิดผิดเนาะ มื้อทำอิดน่ะเจ้ากินเบียร์บ่ ต่อมาได้จั่งกินเหล้า เหล้านี่เอื้อยบ่ค่อยกินเท่าใด กินเบียร์ แต่ว่าเอื้อยกินเนี่ยก็บ่ได้หลายดอก แต่ละมื้อก็สองมื้อเนาะ เอื้อยกินมาก็มื้อหนึ่งสองป๋อง มื้อสามเนาะ เอื้อยยังนอนหลับหั้นนะ เอื้อยคิดหลาย เจ้ากินน่ะ เจ้าสิเป็นแบบนี้โลดแต่ละเทื่อบ่ โดย เพราะว่าเฮาบ่เคยกิน บ่เคยติด อย่างนั้นเฮากินหน่อยเดียวเฮาก็เมา เฮาก็หมูเหลือก เอื้อยก็อยากขอโทษผู้ใหญ่ ผู้ใหญ่เพิ่น พ่อแม่ที่แบบว่าส่งเงินส่งหยังมา ลูกก็อยากขอโทษเนาะ แม่มดนี่อยากขอโทษ ให้อภัยลูกแหน่ เพราะว่าตอนนี้พ่อจ้อยก็สิพร้อมเมืออยู่บ้านเนาะ แล้วก็ขอโทษในทีมงานเนาะ บ่าวเวียง แล้วก็บ่าวบอสอีหยังแนวนี้ ก็อยากขอโทษในทุกคนที่เข้ามาถ่ายทำ มาอยากซ่อยอุดหนุนแนวนั้นแนวนี้ ก็ผิดหวังไปกับเอื้อย เอื้อยเฮ็ดแนวนี้ เอื้อยก็ขอโทษ ให้อภัยเอื้อยแหน่ โดย ยอมรับว่าข้อยผิดหวังอยู่ โดย บัดนี้เฮาสิเว้าว่าบัดนี้เนาะ ถ้าว่ายังเป็นคือเก่า อัน ไผๆ ก็สิปะเจ้าได้บัดนี้ บ่แม่นรวมแต่ทั้ง ซุมเฮาเด้ อ้ายจ้อยลาวก็สิปะเจ้า พี่น้องเจ้าเขาปะได้เด้ เฮาซาวเมือเว้าเมื่อวานนี่น่ะ เมือฟังเพิ่นเว้าหั่นนะ เจ้าต้องเปลี่ยนแปลงตัวเอง แต่ว่าเอื้อยน้องก็พร้อมว่าให้พ่อจ้อยไปอยู่ ไปเฮ็ดไร่เฮ็ดนา หาค้าหาขายอันนั้นแนวนี้ เพราะว่าน้องสาวของเอื้อยก็มีสองน้องเนาะ ก็ซื้อปลาไปปล่อย แล้วก็เลี้ยงเป็ดเลี้ยงไก่ ปลูกผักปลูกหญ้า ก็ให้เฮาสู้ตามประสาในบ้านนอก เขาก็อยู่ได้เนาะ เพราะว่าตอนที่เอื้อยบ่อยู่เฮือนอยู่ซาน เอื้อยก็ เอื้อยหมดบ่มีไผเนาะ ก็เฮ็ดไร่เฮ็ดนา เอื้อยก็ไถนาบ่เป็น หว่านกล้าบ่เป็นอิหยังนี่ ขั้นตอนนี้ก็พ่อจ้อยยอมรับแล้วว่า เออ สิเมือเฮ็ดไร่เฮ็ดนา มาอยู่บ้านเฮา ไปอยู่บ้านเอื้อยเนาะ เพิ่นก็ให้โอกาส แต่ว่าเพิ่นขึ้นเฮือนบ่ได้แล้ว ขึ้นบ่ได้แล้ว มันผิดฮีตผิดคองเนาะ โดย บ่พาเว้าตัวน่ะ เรื่องฮีตเรื่องคองน่ะ พาเว้า เพราะว่าเฮาก็ เจ้านี่ก็ เพราะว่าเอื้อยมีดินมีนา มีอิหยังแนวนี้เนาะ ก็ไปอยู่ของเอื้อย แบบว่าปลูกตูบน้อยอยู่อิหยังซี้ ก็อยู่ได้เนาะ ข้อยสังเกตเบิ่งเอื้อยเจ้านะ วานนี่นะ อยากให้เจ้าเป็นคนดีจนลาวไห้ ความลาวแพงเจ้านะ โดย สิ่งที่ลาวปะย้อนเจ้าเว้าบ่ฟังซื่อๆ คันเจ้าเป็นคนดีนี่เพิ่นสิซัพพอร์ตทุกอย่าง ข้อยว่า